గైస్ ఈరోజు మా వాళ్ళది నాటెత్తురు. నాటేసేటప్పుడు రానంటే ఇక వచ్చిన మా బామ్మవరం వెళ్తే వచ్చిన తర్వాత నార మోపిత్తును మా బామ్మది. ఎన్ని బీర్లన్నా మోపిస్తా కానీ నువ్వైతే రావాలని అన్నది. ఎన్ని బీర్లన్నా మోపిస్తా కానీ నువ్వైతే రావాలని అన్నది. ఇక అందుకోసం వచ్చినాయి ఇక తప్పది. చూడరు ఎట్లా నాటెత్తురు. ఇక్కడ మన పొలాలలో రైతుల వాళ్ళు ఎవరెవరు ఉన్నారో వాళ్ళందరూ మనకు సపోర్ట్ చేయండి. ఎంతమంది ఇలా నాటేస్తున్నారు ఈ వర్షాకాలంలో అందరూ మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి, తప్పకుండా ఫాలో చేయండి.